เอาจบ ต้องเล่าหยังทั้งสิ้น เรื่องเจ็บเรื่องเป็นมันบ่ได้เกี่ยวกับเวรกรรม มันเป็นคราวช่วง มันอยากเป็นมันก็เป็น อยากเจ็บก็เจ็บ คนเฮา เรื่องแก่เจ็บตายเป็นเรื่องธรรมดา กูสิบอกไว้ให้ซะเด้อ รู้ไว้ซะ นี่คือความจริง สัจธรรมความจริง มันหนีไม่พ้น โอ้ย มันเกิดอุบัติเหตุในโลกใบนี้ ว่าเป็นหมด อันนี้บาปขึ้นตา ว่าซั่น มาเว้าให้ข่อย มึงบอกไผ สิมาบาปขึ้นตาหยัง คนมันอายุมากแล้ว บอกมึงบ่อีปอบ เรื่องธรรมดาของคนแหละพี่น้องเอ้ย สิมาว่าอันนั้นบาป อันนี้บาป มันบ่แม่น ซั่นๆ ละคนมันเจ็บ รถชนบ่ รถคว่ำบ่ เป็นไข้เลือดออกบ่ แข้งหักขาบวมบ่ บาปมันตัว เป็นเบาหวานก็บาปมันตัว ทำว่าซั่นนะ เป็นมะเร็งก็บาปมันตัวซะ มันแล้วแต่ว่าร่างกายของไผของมัน ของแบบนี้มันเจ็บกันแทนกันบ่ได้ คือบ่าวเพชรป่วย ข่อยสิไปป่วยแทนลาวก็บ่ได้ นั่นแหละ ข่อยป่วย เขาเอิ้นว่า ป่วยแทนข่อยก็บ่ได้ มึง เพราะว่าชีวิตมันแยกออกมา สำหรับมึง ชีวิตของไผของมัน สำหรับมึงมันบาปอีขี้บาป มันบ่ค่อยป่วยดอก แต่ว่ามันก็ บาปทั้งทุกข์ทั้งล้มละลาย บ่เหลืออีหยัง อีขี้บาป ตอนแรกก็สิตายอยู่แหละ บัดนี้ก็รู้สึกว่ามีแฮงเว้าเนี่ย กินยามาคือว่าเบาหัว เว้าโลด มองๆ เว้าโลด บ่คักๆ กูย่านแต่บ่กล้าเว้านั่น ใจดอก บางเทื่อบ่สนก็สนพี่น้อง เอามาเกาะอยู่นั่นแหละ เอามาให้เฮาเบิ่ง มาเกาะเพื่อ เฮ้ย คนด่าข่อยหั่นนะ เอามาเกาะช่องข่อย มึงหลับ อยากให้มันได้แสงบ่ อยากให้มันมีกระแส มึงหลับบ่ได้ บ่ต้องมาเกาะดอก มันเบิดด่าข่อย มันก็บ่มีผู้เบิ่ง มึงหลับ แค่นั้นแหละ บ่ได้ อันที่เขาเบิ่งแล้วเขาฟัง ก็ลอง อีอันนั้นมาด่าข่อย แค่นั้น ก็ลองมึงแหม บ่ต้องมาอื้อ เขาแค่มาสนใจเรื่องของกูแค่นั้นเอง ขี้กูนี่ เพราะบ่มีเรื่องของกูไปเว้าก็จบ ต่อให้กูอวดรวยปานใดก็มีคนเบิ่ง เอาลองมึงแหม เพราะเขาบ่ได้แม่น FC มึงเนาะ ก็ลองมึงแหม มึงล้มละลาย มึงก็ช่องแชร์หั่นแหละ มึงตุ๋ย ติล่ะ ด่าข่อยมื้อใดก็บ่มีคนเบิ่งเลยล่ะ บ่มีคนสนใจเลยว่าซั่นซะ แต่ก็ขอบคุณ ขอบอกขอบใจหลายๆ ที่ยังเฮ็ดกระแส ปั่นกระแสให้มียอดวิว ให้มีคนติดตาม ยังให้มีคนรู้จัก ถึงสิมาในด้านชั่วที่สุด นำเสนอออกก็ตาม ก็ยังภูมิใจ อย่างน้อยสุก็บ่ลืมกูว่าซั่นซะ ขอบใจหลายๆ เด้อ สุบ่เมื่อยก็เอากันต่อไป บ่ว่ากัน ไว้นี่ ถ้ามื้อใดเมื่อยก็หยุดพักซะแน่ สงสารสังขาร แม่นหยัง ดีมากอีหล่า เอาหัวหงอกหัวดำก็ออกมาถอน ออกมาด่า ออกมาแหก มันได้อีหล่า สงสารสังขารเจ้าของแน่ บ่เป็นหยัง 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 บ่ต้องมาสงสารดอก อยากให้คนอื่นตาย เจ้าของตายก่อนซะล่ะ สงสารชีวิตมึงพุ้น ไปหาเข้า เว้าหยัง เว้ามันมีความจริง การออกมาเว้ามาปล่อย เว้าอยู่นี่ ความจริงเบิดละ ออกจากคลิปมึงเบิดละ มึงบ่ต้องมาตอแหล อย่าสักแต่จะอวดหลาย เว้าหยัง เว้ามันมีความจริง การออกมาเว้ามาปล่อย เขามาเว้ามาว่านะ ให้มันมีความจริง ข้อมูลความจริงนะ ให้มันมีแน่ อย่าสักแต่จะอวดหลายเด้อ เงินน่ะมันบ่ได้แม่นเงิน บ่มีผู้ใดเป็นเจ้าของดอกเงินน่ะ มันบ่มีไผเปลี่ยนกันใช้ ที่มึงมีที่กูมี เรื่องเงินน่ะ ผู้ใดหาเงินเก่งก็ได้ใช้ดน ผู้ใดหาเงินบ่เก่งก็บ่มีใช้ แค่นั้นเอง แบบมึงนั่นบ่มีใช้ แบบมึง ถึงเวลาลงโลงก็ไปเบิด บ่ได้ใส่ดอก เสื้อผ้างามๆ ก็ได้ กระเป๋าแบรนด์เนมก็บ่ได้พายดอก ถึงเวลาไปแล้วก็ได้ เหลือใจติ ได้อวดแต่ตอนมีชีวิตนี่แหละคนเฮานะ มึงเหลือใจบ่ บ่ได้ว่ากันดอก อวดก็อวดไป มันเป็นของตัวเองเนาะ ภูมิใจดีกว่า แต่อวดให้อย่าอวดข่มคน อวดหยังก็แล้วแต่อย่าอวดข่มคน ข่มมึงนี่ล่ะ เป็นหยัง บอกไว้ให้ซะเด้อ บอกหยัง กูอะมันเคยมีดอก กูสิขี้เดียด บ่แม่นหยัง กูเคยมี กูเคยจับ กูเคยบาย แบบมึงเขาเบิ่นบ่มีอีห่า มีเท่าใด เว้าแต่อยากอายคนแท้ มีจักบาท สนใจกันเบิ่งกัน บ่ฮักกันอย่ามาเว้า เงินจักบาท บ่มักบ่ฮักกันก็ เขาบ่เอิ้นว่าได้มีแบบ คือกับผัวเมียหั่นแหละ เบื่อหน่ายกันแล้วก็ปะกันไป กูขี้เดียด ผู้ใดดีก็ไปเอา ผู้ใดบ่ดีก็เลิก มึงจะว่าดูถูกคนจังซั่นจังซี่ โอ้ ซอรี่เด้อ เสียใจด้วย กูดูถูกเฉพาะคนมาด่ากูค่ะ กูบ่ได้ว่าภาพรวมค่ะ เข้าใจนะ เขาก็ด่ามึง มีแต่มึงมา มึงด่าเขานั่นล่ะ มึงบ่ฮู้จักเขา เอาความฉลาดเนี่ยมาเม้น อย่าเอา ก็ฉลาดนั่นล่ะไปเม้นจัง เม้นให้ตัวเองดูดี อย่าให้คนอื่นดูแย่นะ อย่าหาเฮ็ดหาทำ คือมึงนั่นล่ะ ตะกี้มึงก็เฮ็ดแบบนี้แหละ อีปอบ ตูบ่ได้ใส่ร้ายพร้อม ตูบอกความจริง ก็สิเม้น สิเว้าสิว่าหยังนี่ก็ เรื่องจริง เบิ่งให้มันถี่ถ้วนคน เฮา บ่มึง บ่มึง ศึกษามันดีๆ สันดานมึงตูรู้แล้วไปแล้ว เป็นจังซี่ เป็นหยังมันคือด่าคนตะกี้ โอ้ ด่าลูกกูบ่ตายได้หยัง คือมาหน้าด่ามันปัญญาอ่อน ด่าเขาอีหยัง เขาเด็กน้อย นี่ มึงก็ด่าคนอื่น นี่ จบ ไป นี่ กูขี้เดียด ไป หมากัดที่ไหน เว้าไปตัวที่ บ่ต้องมาเว้าเลย บ่ต้องเอามาเกาะอีก คลิปเท่าไรปีเท่าไรชาติเลย เกาะ ชีวิตคนเฮามันเดินหน้า คู่มื้อนี่มันบ่ได้ถอยหลัง แม่น ชีวิตเดินหน้า แต่ว่าชีวิตมึงนั่นถอยหลัง อีห่า มึงแหละย่างถอยหลัง ตูย่างหน้า แต่ว่ามึงย่างถอยหลัง อีห่า มันมีปมด้อยเบิดคนแต่ละคน ตูบ่มีปมด้อย ความสุขมันก็อยู่ที่การทำโตแหละ เห็นมันมีความสุข คือมึงนั่นล่ะ อีห่า เห็นมันทุกข์มันก็ทุกข์คนเฮา นั่นล่ะ คือมึงนั่นล่ะ เรื่องการเจ็บการเป็นมันบ่เกี่ยวกับเวรกรรม ทุกคนมีเจ็บ มีปมด้อย มีหนาวหมดทุกคน มึงก็เลยเฮ็ดอยู่แบบ เจ็บตามันก็เป็นเรื่องปกติ บ่ปกติ บาปขึ้นตา ถ้าจะว่าบาปกับคนนอนในโรงพยาบาลมันบาปบ่ล่ะวะ บ่ คนเป็นร้อยเป็นพันแต่ละโรงพยาบาลแต่ละจังหวัด บาปแต่มึงลูกอีหมอยหมา โอ้ มันเป็นขี้บาปบ่ล่ะวะ มันป่วย ก่อนสิเว้าหยังหาคิดซะก่อนแน่ สมองหา อย่าคิดว่าตัวเองอะฉลาดกว่าคนอื่นหลาย บ่ได้คิดว่าฉลาดกว่าคนอื่น เขาบ่ได้แสดงออกเรื่องโง่ๆแบบนี้หั่น มีแต่มึงหั่นล่ะ โง่อวดฉลาด บ่รู้ ฉลาดแต่เว้าใส่คนอื่นว่าตัวเองน่ะเก่ง บ่ได้ว่าเจ้าของเก่ง แต่ว่า บ่ รวยก็รวยไป ผู้ใดรวยผู้ใด มึงรับบ่ได้ มึงอิจฉาเขา บ่มีไผสะออนดอก สะออน สะออนคนบ่ได้กินข้าว อีกูนี่ ต้องสะออนเจ้าของ เฮ็ดแนวใดเจ้าของจังบ่หิวบ่อยาก จ้า หาเฮ็ดหาทำ ถูกต้อง ทำมาหากินไป อย่ามานั่ง มันก็บ่คือเฮาหาเอง จ้า อย่าไปหาขอคน เฮาหาเองนี่มันภูมิใจมาก จ้า ไปหาให้มันได้จ้า ไปหาให้มันได้ ของคนอื่นให้ก็ส่วนให้ก็ เออ เฮาก็ดีใจส่วนเพิ่นให้ เฮาก็ถือว่ามีบุญ ผู้เอฟซี มีบุญ อยากขอทานอีกแล้ว แต่ได้กับความภาคภูมิใจ อุ้ย เว้าบ่ได้ขาดคำ อยากได้เงินจากผู้ใหญ่ใจดีตัวนี้แม่หา เอาไปทำใจคนอื่นมาสั่งให้เฮา อีหน้าร้าย เพราะคนชีวิตก็ได้ อีทุกข์อีขอทาน เรื่องคลิปเก่า เรื่องนั้นเรื่องนี้ ด่าคนนั้น เว้าใหญ่ ด่าคนนี้ ขี้ขลาด บ่ต้องเอามาให้ดู หลักฐาน หลักฐานไม่ต้องเอามาบอกค่ะ ไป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  เออ ไม่ต้องเอามาบอก เรื่องนี้ด่าคนนั้นด่าคนนี้ บ่ต้องเอามาเกาะ บ่ต้องเอามาว่านี่ดูเอาหลักฐาน ดูเอาหลักฐาน ไม่ต้องเอามาบอกค่ะ เออ ไม่ต้องเอามาบอกค่ะ รับไม่ได้ใช่ไหมคะ เออ มันยังน้อยด้วยซ้ำไป เฮ็ดแบบนั้น เหรอ เออ ถ้าซาบ่มีลูก จะเอาหนักๆกว่านี้ เอ้ย ก็เอาสิ เห็นแก่ลูก เห็นแก่ผัวนะ ตนลูกได้ตนผัวแล้ว มึงเอาหนักๆกว่านี้ มึงก็ถืกหนักกว่านี้คือกัน กูก็บ่อยากเป็น มึงก็เก่งส่ำใด มึงก็มาโลด กูสิบอกไว้ให้ซะเด้อ อีขี้ทุกข์ นี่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  บ่ต้องมาเว้า ไป อีล้มละลาย กูขี้เดียด ไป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  กูอยากรับรู้ค่ะ ไป บ่มีสิแดกแล้ว มึงนี่แค่ลูกหมา เสียดหยังกินข้าว สิมีหยังกินมื้อนี้ โฟกัสกับตัวเองเดี๋ยวนี้ค่ะ รับรู้ค่ะ เออ ตอนนี้ข้อยสนใจโฟกัสที่ตัวเองค่ะ มื้อนี้สิกินข้าวกับหยัง เสียดหยังกินข้าว สิมีหยังกินมื้อนี้ โฟกัสกับตัวเองเดี๋ยวนี้ค่ะ บ่ต้องมาเว้า เออ สิรวยหรือสิจนกูก็มีมาเบิดแล้ว กูเคยมีมาเบิดแล้ว กูเคยมีเนาะ กูเคยมี แต่กูไม่มีตอนนี้ เออ กูเคย เราบ่เป็นหยัง อย่างน้อย กูเคยมี กูอยากอายพี่น้อง ไปนี่ก่อน ไปอยากอาย กูเคยมี ทุกอย่าง ผู้บ่หวังดี ถ้าบ่หวังดีแล้วก็เซาซะเด้อ อย่าไปเอาคลิปเก่ามาเกาะ มาแท็ก มาลิงก์ มานู่นมีนั่น มาลงในช่องของข่อย ข่อยรับบ่ได้ เด้อ คลิปเก่าหลายปีที่ผ่านมา ข่อยรับบ่ได้ ข่อยรับความจริงบ่ได้ ว่าข่อยปากหมา ข่อยล้มละลาย ข่อยบ่เหลือเงิน ข่อยทุกข์แล้ว คนบ่ หรือข่อยเฮ็ดหั้นเฮ็ดนี่สักคนบ่ ทุกอย่างล้วนมาแต่มานำกัน มานำกัน กูบ่ได้มานำมึง กระทำทั้งนั้นแหละ ตั้งแต่เป็นแบบนั้นน่ะ ถืกกระทำหยัง ไผกระทำหยังมึง เออ ไผกระทำ ผู้ใดไปใส่เงินนำ ผู้ใดไปใส่เงินนำ กู เอามาเกาะในช่องของข่อย อย่าเฮ็ดอย่าทำ โอ้ย สิทำ ข่อยบ่เบิ่งดอก ข่อยบ่สนใจ กูบ่ได้ทำ บ่มึง มึงสิรู้บ่อีปอบ มึง มันบ่เมื่อยกับเรื่องของมัน มันอยากด่ากับเรื่องของมัน บ่ กูบ่เมื่อย กูบ่เมื่อย มึงบ่ต้องมาเฝ้าดอก เออ กับเรื่องคนคนอื่นน่ะ บ่ต้องมาพิมพ์บอกข่อยดอก ชีวิตข่อย ข่อยบ่ได้สนใจเรื่องชีวิตคนอื่น ข่อยสนใจชีวิตของข่อย เด้อ ถึงเวลาจัดการ ร่ำรวย ขอให้เพิ่นมีสุขภาพร่างกายแข็งแรงทั้งครอบครัว ไปไสมาไสเดินทางปลอดภัยเนาะพี่น้อง ผู้ใดเข้าใจสาวมนต์แฮง ให้สวยๆ แล้วก็รวยๆ แล้วก็หล่อๆ กันทุกคน ส่วนคนไหนที่อาฆาตบาดหมาง คนไหนที่จองล้างจองผลาญไม่จบไม่สิ้น ก็ขอให้มันมีอันเป็นไป ก็ขอให้มันชิบหายวายวอด ก็ขอให้มันตกลงที่พ่อที่แม่ที่ลูกที่หลาน นะ สร้างแบบไหนก็ได้แบบนั้น ด่าแบบไหนก็ได้แบบนั้น ว่าให้เขาแบบไหนก็ขอให้ตกลงที่พ่อที่แม่มัน ด่าพ่อด่าแม่เขาก็ให้ตกลงที่พ่อที่แม่มัน ด่าลูกกู สาธุ ผู้ใดด่ามานาน้อยนี่ เออ เด็กน้อยบริสุทธิ์ เด็กยังเป็นผ้าขาว กูก็ขอให้มันตกลงที่ลูกมึง ให้ลูกมึงตายนะ ให้มันตายอย่างทรมานอีก ลูกมึงน่ะ ตายแบบทรมาน ตายช้าๆ ตายแบบมึงชิบหายวายวอดน่ะ ตายแบบมึงเบิดเงินเบิดทองน่ะ ตายอย่างมึงจนบ่มีเงินรักษาลูกมึงน่ะ ขอให้มันตายแบบนั้นลูกมึงน่ะ ตายให้มึงขายที่ขายทาง ขายบ้านขายช่อง ขายสมบัติโคตรพ่อโคตรแม่พวกมึงให้มาน่ะ รักษาลูกพวกมึงน่ะ ทีละเล็กทีละน้อยเนี่ยแหละ นี่คือคำสาปแช่งของกู ฮะ เออ สมน้ำหน้า